감자는 혈압 조절과 글루텐 불내증이 있는 분들에게 특히 좋은 식재료인데요. 글루텐이 포함되지 않아 밀가루 대체 식품으로 감자를 사용하면 좋습니다. 그리고 감자를 활용한 감자 수프는 글루텐 불내증이 있는 분들께 아주 좋은 선택입니다. 감자 수프 레시피를 알려드릴게요. 먼저 감자를 껍질을 벗기고 적당한 크기로 썰어주세요. 양파도 함께 다집니다. 팬에 올리브 오일을 두르고 다진 마늘과 양파를 중불에서 볶습니다. 양파가 투명해질 때까지 약 3-4분간 볶아주세요. 감자와 치킨 스톡을 넣고 중불에서 감자가 부드러워질 때까지 약 15분 정도 끓입니다. 감자가 익으면 블렌더에 옮겨서 곱게 갈아줍니다. 다시 냄비에 수프를 넣고 생크림 또는 우유를 더해 부드럽게 만들고 소금과 후추로 간을 맞춥니다. 수프가 끓으면 불을 끄고 그릇에 담아줍니다. 원하시면 파슬리나 크루통을 곁들여 드셔도 좋습니다.